హాయ్ గైస్, వెల్కమ్ టు క్రికెట్ ఛానల్ వెంకటేష్. మ్యాచ్ నెంబర్ 45 రద్దయిపోయింది. నో రిజల్ట్. వర్షం వల్ల మ్యాచ్ జరగలేదు, సగమే జరిగింది. లక్నో సూపర్ జైంట్స్ 19.2 ఓవర్స్ బ్యాటింగ్ చేసి 125 చేశారు, 127 అనుకుంటా చేశారు. కానీ ఆ టైంలో వర్షం వచ్చింది, ఆగలేదు వర్షం. అంపైర్స్ ట్రై చేశారు, కానీ 5 ఓవర్స్ గేమ్ అని ఆడిద్దామని వర్షం ఆగిపోయేసరికి స్టిపులేటెడ్ టైం ఉంటుంది కదా, అలాంటి టైం వరకు వెయిట్ చేస్తారు. ఆ టైం తర్వాత దే హ్యాడ్ టు కాల్ ఇట్ అప్. అలాగే కాల్ ఆఫ్ అయింది మ్యాచ్. సో మొట్టమొదటిసారి ఈ సీజన్లో మనకి వర్షం వల్ల ఒక మ్యాచ్ రద్దయిన సిచ్యుయేషన్, అబాండెంట్ డ్యూ టు రెయిన్ చూసే పాయింట్స్, చెరొక పాయింట్ దక్కుతాయి. దానివల్ల ఏమైందంటే లక్నో సెకండ్ ప్లేస్కి వెళ్ళిపోయింది, చెన్నై థర్డ్ ప్లేస్కి వచ్చింది. ఇద్దరికి చెరీ 11 పాయింట్స్ ఉన్నాయి. బట్ లక్నో లక్కీ అని చెప్పాలి, ఎందుకంటే వాళ్ళు చాలా దారుణమైన పరిస్థితుల్లో 44 for 5 ఒక ఎట్ వన్ స్టేజ్ వరుసగా వికెట్లు పట్టి చెన్నై టాస్ గెలిచి ముందుగా బ్యాటింగ్ ఎంచుకున్నారు. టాస్ టైంలో ధోని చెప్పాడు, ఏం చెప్పాడంటే పిచ్ కవర్స్ కింద ఉంది, దానివల్ల ఇది ఎలా బిహేవ్ చేస్తుందో తెలియదు. అలాగే ఇనీషియల్గా దెర్ వాజ్ లైఫ్, అంటే ఎప్పుడైతే మీ కవర్స్ కింద ఉంటుందో కొంచెం మాయిశ్చర్ ఉంటుంది, అది స్పిన్నర్స్ కూడా బాగా ఉపయోగపడుతుంది. స్పిన్నర్స్ వర్ మోర్ ఎఫెక్టివ్ ఆన్ దట్ పిచ్. జడేజా, తీక్షణ, మొయిన్ అలీ వీళ్ళు కదా వికెట్లు తీసింది. టకటగా 5 వికెట్లు తీసేశారు వాళ్ళు ముగ్గురు కలిసి. సో జడేజా వేసిన బాల్ స్టాయినర్స్కి వేసిన బాల్ అయితే స్టాయినర్స్కి ఏమైందో అర్థం కాలేదు, ఎందుకంటే బాల్ లెగ్ స్టంప్ మీద పిచ్చింది, అది ఇట్ హాస్ టేకెన్ ది ఆఫ్ స్టంప్. స్టాయినర్స్ వాజ్ స్టండ్, పర్ప్లెక్స్డ్, ఏం చేయాలో అతనికి అర్థం కాలేదు, ఎలా అవుట్ అయినా అతనికే తెలియలేదు. సో అంత టర్న్ లభించింది వాళ్ళకి. సో ఇనిషియల్లీ ఇట్ వాజ్ వెరీ డిఫికల్ట్ టు బ్యాట్. కానీ పోను ఏమైందంటే అది పిచ్ ఈజ్ అవుట్ అయింది. స్టార్టింగ్లో ఉన్న ఆ మాయిశ్చర్, ఆ ఎఫెక్ట్ తర్వాత ఉండదు. దానివల్ల 5 వికెట్స్ 44 దగ్గర పడిన తర్వాత కూడా మనం ఒక మంచి పార్ట్నర్షిప్ చూసాం. ఒక హాఫ్ సెంచరీ పార్ట్నర్షిప్ బిట్వీన్ ఆయుష్ బదోని అండ్ నికోలస్ పూరన్. దాంతో వాళ్ళకి ఒక రెస్పెక్టబిలిటీ వచ్చింది. ఓకే, బదోని ప్లేడ్ బ్యూటిఫుల్లీ. పూరన్ కూడా కష్టపడుతూ ఒక 20 రన్స్ చేశాడు, కానీ బదోని ఒక డిఫరెంట్ పిచ్ మీద ఆడుతున్నాడేమో అనిపించింది. స్పిన్నర్స్ని, పేసర్స్ని 4 సిక్స్లు కొట్టాడు, 59 చేశాడు 33 బాల్స్లో, 178 స్ట్రైక్ రేట్. మిగతా వాళ్ళు కనీసం రన్ బాల్ మెయింటైన్ చేయడంలో స్ట్రగుల్ అయిన ఆ పిచ్ పైన అది 178 స్ట్రైక్ రేట్తో 59 చేసి పాకెట్ డైనమైట్, 23 years of age. అలాంటి ప్లేయర్ నిజంగా హీ హాస్ గాట్ బండిల్స్ ఆఫ్ టాలెంట్. సో అతను ఆడిన ఇన్నింగ్స్ వల్ల వాళ్ళకి ఆ రెస్పెక్టబిలిటీ వచ్చింది. మీరు అనొచ్చు లక్లో లక్కీ అని టైటిల్ పెట్టారు, ఎలా అవుతుంది? మొన్న ఇక్కడ చూసాం కదా, 130, 120 కూడా చేజ్ కావట్లేదు. ఇదే పిచ్ పైన 130, 120 చేజ్ చేయడం కష్టం అవుతుందని చెప్పి నేను అనేది ఏంటంటే, ఇది రెడ్ సాయిల్ పిచ్ మీద మనం ముందు ప్రివ్యూలో కూడా మాట్లాడుకున్నాం. రెడ్ సాయిల్, బ్లాక్ రెడ్ సాయిల్ పిచ్. ఇది పిచ్లో ఒరిజినల్గా అంత ప్రాబ్లం ఉండదు. పోను ఈజ్ అవుట్ అయింది కాబట్టి దాన్ని చెన్నై చేంజ్ చేస్తా అని చెప్పి నేను లక్నో లక్కీ అని హెడ్డింగ్ పెట్టాను. ఈ మధ్య నేను ఏం మాట్లాడినా అది దానికి విపరీతార్థాలు తీస్తున్నారు, మనోభావాలు దెబ్బతింటున్నాయి, అందుకని చెప్తున్నాను నేను. సో చెన్నై దాన్ని డౌన్ చేసి ఉండేది అని నాకు నమ్మకం. ఎందుకంటే పిచ్లో మొదట్లో ఉన్నంత ప్రాబ్లం తర్వాత లేదు. ఎందుకంటే లాస్ట్లో బౌలింగ్ 6లు కొట్టాడు, తీక్షణ బౌలింగ్లో 6లు కొట్టాడు, 2 6లు, తర్వాత దీపక్ చహర్ బౌలింగ్లో 2 6లు కొట్టాడు బదోని. సో పిచ్ పోను ఈజ్ అవుట్ అయింది. దానివల్ల చెన్నై ఈజీగా వాళ్ళు 2 పాయింట్స్ సాధించుండేవారు. దే హ్యాడ్ టు సాటిస్ఫై విత్ 1 పాయింట్. సో లక్నోకి మొన్న జరిగిన హై డ్రామా తర్వాత కొంచెం ఆ టీం డిస్టర్బ్డ్గా అనిపించింది. అసలు నాకేమనిపించింది అంటే, మనం అంతా రాహుల్ని ట్రోల్ చేస్తారు, కానీ రాహుల్ టాప్ ఆఫ్ ది ఆర్డర్లో లేకపోవడం వల్ల పెద్ద వెలితి ఉంది వాళ్ళు. రాహుల్ ఉంటే ఆ సాలిడిటీ వేరే ఉంటుంది. సో రాహుల్ లేకపోవడం, మన నూరు ఆడాడు, హీ వాజ్ లుకింగ్ అవుట్ ఆఫ్ ఫిష్ అవుట్ ఆఫ్ వాటర్లా కనిపించాడు. అతను ఏమాత్రం ఎఫెక్టివ్గా అనిపించలేదు. కొత్త కుర్రాడు కరణ్ శర్మ కూడా ఎక్కువసేపు నిలబడలేకపోవడం. కోర్స్ పిచ్ వాజ్ డిఫికల్ట్. స్పిన్నర్స్ని, అందులో చెన్నైకి 3 ఆరితేరిన స్పిన్నర్స్ ఉన్నారు, వాళ్ళు ఫేస్ చేయడం అంత ఈజీ కాదు. బట్ స్టిల్ వాళ్ళకి రాహుల్ లేని లోడ్ కనిపించింది. దే ఈవెన్ డ్రాప్డ్ దీపక్ హూడా ఇన్ దిస్ మ్యాచ్. అండ్ మొహసిన్ ఖాన్ కేమ్ బ్యాక్. మొహసిన్ ఖాన్ పాపం అతనికి మళ్ళీ అలాగే దీపక్ చహర్ వచ్చాడు చెన్నైలో, పెద్ద గొప్పగా బౌలింగ్ చేయాలి. ఫస్ట్ మ్యాచ్లో మనం అలా ఎక్స్పెక్ట్ చేస్తాం. నేను జోఫ్రా ఆర్చర్ కూడా ఈ సెటిలింగ్ డౌన్ స్టిల్. సో అలాంటప్పుడు దీపక్ చహర్, మొహసిన్ ఖాన్ వాళ్ళ రీఎంట్రీ అనేది ఈ మ్యాచ్లో మనకి చాలా ఇంపార్టెంట్. మొహసిన్ ఖాన్, ఐ లైక్ హిమ్ ఎ లాట్, వెరీ గుడ్ బౌలర్. సో మొహసిన్ ఖాన్ రావడం, లేదా దీపక్ చహర్ రావడం, 2 టీమ్స్ కూడా చాలా చాలా ఉపయోగపడే విషయం. అండ్ అన్నిటికంటే ముఖ్యం చెప్పుకోవాలంటే ధోని కామెంట్ అట్ ది టైమ్ ఆఫ్ టాస్. నేను ఇందాక వీడియో చేశాను, ధోనికి ఇది లాస్ట్ సీజన్ ఏమో అని చెప్పి. అదే అడిగాడు ఆ టాస్క్ చేసిన బ్రాడ్కాస్టర్ మన డానీ మారిసన్ ఏమడిగాడంటే,
ఏంటి నీ స్వాన్ సాంగ్ టూర్ ఎంజాయ్ చేస్తున్నావు. స్వాన్ సాంగ్ అంటే ఆ హంసగీతం అంటే నీ లాస్ట్ టూర్ అన్నట్టుగా ఎంజాయ్ చేస్తున్నావు అంటే అలా మీరు అనుకుంటున్నారు, నేను కాదు. ఇట్ ఈస్ నాట్, దట్ ఈస్ యువర్ ఒపీనియన్, నాట్ మైన్ అనేది ఉన్నాడు. సో ధోని ఇంకా ఎవ్రీబడి ఈజ్ కీపింగ్ ఎవ్రీబడి అండ్ టెంటర్ హుక్స్. అతను రిటైర్ అవుతాడా లేదా అనేది మీ అభిప్రాయం, నా అభిప్రాయం కాదు, మీరు అంటున్నారు నేను కాదు అనేది అన్నాడు. అది చాలా హెడ్లైన్స్ అవుతుంది తప్ప మ్యాచ్లో మాత్రం మ్యాచ్ పూర్తిగా జరుగుంటే బాగుండేది. ఎందుకంటే ఇది కూడా ఒక థ్రిల్లర్ మ్యాచ్ అయి ఉండేదేమో. చెన్నై కూడా కొంచెం కష్టం అయి ఉండేదేమో. బట్ ఐ థింక్ చెన్నై షుడ్ హ్యావ్ హ్యాడ్ ఇట్ ఈజీ అని నేను అనుకుంటున్నాను. దట్ వాస్ మై ఫీలింగ్. సో మొదటి అబాండెంట్ మ్యాచ్, లెటర్స్ హోప్ ఇలాంటివి జరగకూడదు. ఎందుకంటే ఇక్కడ వర్షాలు పడుతున్నాయి మనకి. ఇక్కడ పడుతున్నాయంటే ఎక్కడో అప్ నార్త్ లక్నోలో కూడా పడుతున్నాయి. అకాల వర్షాలు ఆగిపోవాలి. దీనివల్ల పంటలు కూడా నష్టం, మన ఐపీఎల్ కూడా నష్టం. వర్షాలు రాకూడదని చెప్పి ఐపీఎల్ సజావుగా జరగాలని చెప్పి కోరుకుంటున్నాను.